নিশা হলাই প্রকৃততে জোরাবাটত কি চলে? জোরাবাটত সচাকৈ আসলতে গুন্ডাগিরি চলে নেকি? অস্ত্রধারী যুবকর ইয়াত দপদপনি চলে নেকি? প্রকৃততে সেই চক্রটোই কি বিচারে? কিহরভাবে ইয়ার হাতত মারণাস্ত্র লই এই ধরনের দপদপনি চলায়? এই সকলবর তথ্য, এই সকলবর কথা এই মুহূর্তে আমি জানিব বিচারিম সেই সকল লোকর মুখেরে, যিসকল ইয়াত জোরাবাটর স্থানীয় অঞ্চলবাসী লোক, যিসকল দল সংগঠনের লোক, সেই সকলের পর আমি পোনে পোনে জানিব বিচারিম আসলে নিশার অন্ধকারত কি চলে জোরাবাটত। পোনে পোনে আহিছো দাদা আপনার ওসরলৈ। জোরাবাটক লৈ বহুখিনি বাতৰি পৰিৱেশন হৈছে, বহুখিনি কথা আহিছে, সঁচাকৈ আচলতে জোরাবাটত কি চলে নিশা? ইয়াতে ৰাতি হলে চিন্ডিকেট হয়, মানুহকেইটা আহে ইয়াতে, তারপরে আমার ইয়াতে ঠিক স্টিনের তাতে অল্প মানুষ বহি থাকে। আমি যেতিয়া আমাদের লোকেল লড়াকিটা আছে এটা ইদিনে আপনার দুই তারিখে ঝগড়া লাগিল, যাওয়া বছর লাগি আছে ঝগড়াটো। তো আজি আমি এনজিও সেনজিও মাতি কিনা আমি মেঘালয় ফারি করলো, ডিসকাশন করলো, তারপর এইকটা কে নিজের এই মেঘালয় এরিয়াত যদি করব লাগবে আমি করিম, আমার আসাম সাইডে একো নহব। মানে কি হল, আমার কি সেফটি বিচারিব লাগিব, কিয় আমার যদি লোকেল লড়াকিটা আছে আমি রাতে কাম করে আহোঁ, যেটা মোট সব খাই খাই কিনা বহে, কেতাবা ঝগড়া লাগি যায়। যাওয়া বছর দুর্গা পূজাত লাগিল, এটা দুর্গা পূজা পূজাকিটা চলি আছে এটা, তারপর ইটা আগে মাছ খাই কিনা অত্যাচার করে, কেতাবা বলে বন্দুক দেখায় বলে মনে খালি শুনা পাইছো, বন্দুক দেখায় বলে আমার বারে মেলে গাঁদ লড়াকিটাকে মারিছে বলে, এই কারণে কালি অকমান ই হয়েছিল। তারপর কিনা ওয়েপেন সেপেন উলাইছে বলে কয়ে আসলে, এই কারণে মানে আমি কি বিচারি, আমি সেফটি বিচারি আছো ভাই, আমার তুমি কাম করা আমি আমার প্রবলেম নাই, যদি যে আপনার কাম করা যদি আমার প্রবলেম হয় তো আমি এক্সেপ্ট নকরো ন, আমার গভর্নমেন্টের ফালে আমি আপত্তি দিয়া নাই, না আসাম গভর্নমেন্টের আপত্তি দিয়েছি, না মেঘালয় গভর্নমেন্টের আপত্তি দিয়েছি, আমি কোথাও আপত্তি দিয়া নাই। মানে আমার কি আছে, আমি সেফটি লাগে, যদি আমি নিজের ঠাই জায়গায় যদি আমি সেফটি নাই যে বেলেগের মানুষ আহি কে যে আমাক দম দেখায় যদি এক্সেপ্ট নহব ন, এই কারণে মানে আমি আজ আজি দশটা বাজে কাটো আমি একশন হয়েছিলো, আমি হেডমেনক মাতিলো, আমার নিজের হেডমেন মাতিলো, তারপর এনজিও সিটি মাতি কিনে আমি ডিসকাশন করেছিল, এইটা ওসি সারকিটাও আইসে, এইটা কে আপনি কি যদি মেঘালয়ত কিনা হয়েছে আমি একশন লো বলে কেছে, অসমত হিফালে কে আপনি কিন্তু একো নকরব, এটা আমি তাতে জানাও আমি অসমে কি করে, তারপর ওসি সারকিটা ইয়াতে ব্রিজের তলের পুলিশকিটা আছে তাদের কথা কথা পাতি লৈছে। মানে মেইনলি হল আমার কি সেফটি লাগে যে পিছত ভবিষ্যৎ কষ্ট নহয়, আমি সেইকেইটা সিন্ডিকেট করক নকর আমার আপত্তি নাই, মানে আমার মেইনলি আমার সেফটি লাগে যে ইয়াতে মাইকী বাচ্চা যে আমার ফ্যামিলিকিটা যায় বজার চজার করবার কারণে এটা কষ্ট হয় অকমান। তো মানে সেই লোক সকল কোরপা আহে? গুৱাহাটীৰ পৰা আহে, কিনা কেইজনমান লোক আহে? আহে দশ পাঁচজন দশজনে এনেকা আহি থাকে, ইয়াতে বহি থাকে, রাত বহি থাকে, ইয়াতে হাতত কিবা থাকে তেখেতসকলৰ? মোটে এটা বর্তমান মানে কালি ঝগড়া লাগিছিল, পরকি দিন ঝগড়া লাগিছিল বলে বন্দুক চন্দুক ওলাইছে বলে শুনা পাইছিল মানে, তারপরে আমার লড়াকে বোতল ভাঙে কিনা পেটত সোমাবা খুঁজিছিল বলে কালি পরকি দিনে। তেখেতসকলৰ মূল ইয়ার কাম কি? মূল কাম আমি একো নাই, রাতে পাঁচটা বজে বহিটা শুরু হয়ে যায় বহিবার কারণে লড়াকিটা, মানে সন্ধ্যা ছটা পাঁচটা ছয়টা বজে বহি থাকে, রাতে রাতেও বহি থাকে, তেতিয়া আমি তো বেশি বেশি রাস্তা থাকলে নটা ইয়ার দশটা বাজে হাই, তার উপরে আমি ঘরে গুছিয়ে যাও, তো আমি দেখাই পাই থাকো, তেতিয়াহে যে আমাদের গাঁর লড়াকিটা থাকে ইয়েটা ফুড়ি থাকে, তেতিয়াহে লাফলাটো হয়ে থাকে। মানে ইটো আমার লাফলাট, মানে লাফলাটো হয়ে কিয় কারণে, যদি আপনি সিন্ডিকেট করে করবা লাগে যদি আপনি করক আপত্তি নাই, মানে ইটো যে আমি যে ইয়াতে লোকাল বাসিন্দার লগত যে আপনি কিন্তু ঝগড়া করে থাকি ইটো এফেক্ট নহব ন, মানে ইটো কারণে আমি বিচারি আছো কি আমার দুই ফালের পর আমার সেফটি লাগে। এটা কথাটা হল থানাখন আপনি দেখিছে যে একশো মিটার মান দূরত্ব নয় থানাখন, থানার লোক সকল উড়নি হাতুখনের তলত কেবাগৰাকী পুলিশ থাকে, তার তারপরও কেন পুলিশ থাকলেও একশন নলয়, একশন হলেও আমার উপরতে হয় বেলেগ ওপর নয়, যদি ধরক এটা সিদিনে পুলিশ আসলে পুলিশ হওয়ার পিছতে মানে স্ট্রিক্টলি একশন লওয়া নাই ঝাগ লাগা দিনতো, তেতিয়া মানে কি হয় ইফালে যে জড়াব থানা আছে যদি তো স্ট্রিক্টলি স্টেক নলয় কেউ নলয় এটা আমি গম পালাম, যদি আমি মেঘালয় থানাতে আমি গলো তারপরে সেইকিটা আজি কর্ম করে কি এটা এরপর নহব, এটা বিরাট বিড়ালকিটা আছে এই সাইড করে দিম বলে কয়ে আসলে, তো যে এইটির পর হয়েছে যদি পুলিশ যে অসর থাকে যদি স্ট্রিক্টলি একশন নলয় সেটা অলরেডি গম পায় কি না, তো মানে এইটি বিচার যুগে তো আপনি থানা যে অসর আছে আপনি কিন্তু একশন কেউ নলয় সেটা আরক্ষীর প্রশ্ন, এই মুহূর্তে আরক্ষীর সম্মুখে প্রশ্ন আছে, গতি আমি আন সকল লোকের সঙ্গে কথা বলার চেষ্টা করছো। বাইদেউ ইয়াত দীর্ঘ সময় ধরে আপনাদের আছে, এই পরিবেশ তো কেতিয়ার পর দেখিছে এনেকুৱা ধরনের? মানে হিন্দিত কো হ্যাঁ, একচুয়ালি ইয়ে দেখিয়ে ইহা পে যো হো রা হ্যাঁ, ইয়ে বহুত পহলে সে হোতা হ্যাঁ, ইহা পে কাণ্ড হোতা রাতা হ্যাঁ, আর ইয়ে যো সিন্ডিকেট যো গেট বিঠায়া ইন লোগোনে
तो देखिए हम लोगों को उस चीज़ में प्रॉब्लम नहीं था, प्रॉब्लम हम लोगों को इसीलिए है। देखिए यहाँ पे अगर उन लोगों ने ये जो गेट बिठाया भी है तो कम से कम हमारे जो यहाँ के लोकल हैं उनके लिए सेफ्टी होना ज़रूरी है ना। यहाँ पे हम लोगों को सुरक्षा नहीं है क्योंकि यहाँ पे जो काम हो रहा है उसमें हमारे लोकल लड़का लोग नहीं है। इसमें जो भी बिजनेस कर रहा है वो सब बाहर का है, बाहर का है तो ऐसा है फिर बाहर का लोग आ करके शांति से काम करे, अपना कुछ भी हो तो नम्रता के साथ सबके साथ मेल मिलाप के साथ करे, हमें कोई ऑब्जेक्शन नहीं है। लेकिन जो बाहर के लोग आ करके यहाँ पे दादागिरी करें, हमारे बच्चे देखिए यहाँ पे अपने इलाके में चल फिर नहीं सकते, वो लोग पीछे से वार करते हैं, रास्ता रोक करके वार करते हैं, ये गलत है, इसके लिए हम लोग नहीं चाहते। देखिए जो हमारे बच्चे पर वार करेगा वो भी एक बेटा है, हम लोग का जो बेटा अगर मरेगा तो एक माँ को दुख होगा, उनका देखो हमारे लड़का भी तो कब तक बर्दाश्त करेगा, अगर वो भी वार करेंगे वो मरेंगे तो उनका भी तो माँ को लॉस होगा ना, उनका जिंदगी तो लौट के नहीं आएंगे। ये लोग क्या करते हैं आदमी को मारने पे उतारू रहते हैं, कम से कम ये काम मत करो। और जिन्होंने भी ये सिंडिकेट बिठाया है उनसे मेरा दरखास्त है प्लीज़ उस काम के लिए आप कीजिए, लेकिन हमारे जनता का सेफ्टी को ध्यान रखना चाहिए। यहाँ पे देखिए हमारा सामने में ही पुलिस स्टेशन है, बगल में पुलिस खड़े रहते हैं, बाहर वाले आके गुंडागिरी करते हैं पर वो लोग एक्शन नहीं लेते हैं, उल्टा उनका ही पक्ष लेता है। क्यों? अगर हमारे बच्चे हमारे लोकल के लड़के लोग अगर ऑब्जेक्शन उठाएं तो उल्टा हमारे बच्चों के ऊपर ही वो लोग एक्शन लेते हैं, ये तो गलत बात है ना। आप देखिए ये जोराबाद है, ये चारों तरफ से जंक्शन जुड़ा हुआ है, चारों तरफ से लोग आते हैं जाते हैं, है ना। अभी हमारे देखो जोराबाद तो जोराबाद ही है, आसाम के साइड को हम लोग आसाम नहीं कहते हैं हम लोग, क्योंकि एक ही पड़ोसी के एक ही जगह में, ये पूरा आसाम का साइड भी जोराबाद ही है, मेघालय की साइड भी जोराबाद है, लेकिन हमारे जोराबाद करते हैं बाहर वाले बदमाशी और हमारे जोराबाद लोगों की नज़रों में गिर जाता है कि जोराबाद में ऐसा कांड होता है ना। सिनी पाए नहीं लोड़ा को नहीं, हम लोग नहीं पहचानते उनको क्योंकि वो लोग सब बाहर के हैं, यहाँ जोराबाद के नहीं है, वो लोग सब बाहर के आते हैं, वही लोग आकर के इस तरह की गुंडागिरी करते हैं, ये सही बात नहीं है। गुंडागिरी तो कार लोग उठे, ये देखिए गुंडागिरी मीन्स ये लोग ऐसे करते हैं जैसे हमारे बच्चे देख लिया, उनको मालूम है ये लड़का लोग लोकल है तो फिर हमारे लड़कों के ऊपर वो लोग हाथापाई करता है, कुछ ना कुछ बहाना करके हमारे बच्चों के साथ टकराते हैं, फिर वो लोग मारपीट पे उतारू आते हैं, ये चीज नहीं होना चाहिए ना। क्यों? अगर आप लोग को आए हैं तो शांति से कीजिए ना, शांति से बैठिए, डायरेक्ट इस तरह की मतलब नुकसान पहुंचाने के लिए कोशिश नहीं करना चाहिए ना, क्यों करते हो? तो इसलिए मेरी बस यही रिक्वेस्ट है यहाँ पे जो भी, अब देखिए अब तक किसी ने आवाज़ नहीं उठाया, लेकिन हम भी इतने सालों से हम यहाँ का देख रहे थे, हम लोग यहीं का बासिंदा है, अगर यहीं के बासिंदा होकर के हमारे बच्चों को सुरक्षा नहीं है तो हम क्यों करने दें हैं? उनको अपना बिजनेस करना है तो करें ना, लेकिन हमारी बस्ती के लोगों को हमारे जोराबाद को क्यों बदनाम कर रहे हैं, क्यों डिस्टर्ब कर रहे हैं? हम अपनी जगह पे फ्रीडम होके चल नहीं सकते, हमारे ऊपर अटैक करते हैं, हमारे बच्चों पे अटैक करते हैं, ये तो गलत बात है ना, क्यों? ऐसा नहीं होना चाहिए। और ये थाना सामने में थाना है तो आने वाले जो बदमाश है उनको डरना चाहिए कि यहाँ पे पुलिस स्टेशन है, पुलिस स्टेशन जब से हुआ उससे और ज़्यादा यहाँ पे वो होता है, कांड होता है, पुलिस होने के बावजूद भी, थाना होने के बावजूद भी कांड होता है, क्यों? क्या पुलिस इतने नीचे गिर चुके हैं, क्या पुलिस का उनको कोई डर ही नहीं है, थाना को कोई डर ही नहीं है, क्यों? माने थानार लोगों एक लोगे मिली काम करी ऐसे नहीं देखा, क्या होगा ना, तभी तो इतना हिम्मत होता है उनका, क्यों इतना हिम्मत होता है उनका इस तरह की गुंडागिरी करने पे, हमारे बच्चों को मारने पे, हाथ उठाने पे, क्यों इतना हिम्मत होता है कि हमारे इलाका में आ करके हमारे ऊपर वार करते हैं? ये गलत बात है ना, ऐसा नहीं, हमारे बच्चे तो उनके इलाके में नहीं जाते ना, वार नहीं करता ना। देखिए हम लोग सरकार से यही रिक्वेस्ट करते हैं, निवेदन करते हैं कि प्लीज़ ये जो हो रहा है उसको रोकिए, अगर हो सके तो यहाँ से उस चीज़ को हटा दीजिए, क्योंकि यहाँ पे देखिए कभी ना कभी तो इतना बड़ा मतलब वो होगा, किसी का जान जाने का भी चांस है, क्योंकि वो लोग आउताव देखते नहीं है, ठीक है, आगे पीछे वो लोग देखते नहीं है, सीधा ऐसे वार करते हैं तो उसमें काफ़ी मतलब इसमें बहुत बड़ा घटना घटने का चांसेस है, क्योंकि वो लोग क्या है पिछले बार भी हमारे लड़कों को गन दिखा रहा था, पुलिस सामने में था, पुलिस वाले को बोला देखो उनके पास गन है, फिर उन लोग ने एक्शन नहीं लिया, वो लोग गन लेकर के आते डराने के, लेकिन तो वैसे तो वो लोग बहुत डरपोक हैं, ठीक है, हम लोग का लड़का को छेड़ता है मार के सीधा भाग जाता है, पुलिस का शरण लेता है, लेकिन पुलिस आके देखना चाहिए ना भाई क्या हुआ था, हमको भी बुलाओ, हम लोग के लड़कों को भी बुलाओ, हमारे मेघालय पुलिस के साथ तैयार कीजिए, क्यों नहीं करते हैं?
हमारी मेघालय पुलिस इसलिए बिना है कि चलो वहाँ पे आसाम पुलिस है, आसाम एक्शन ले लेगा, लेकिन ये तो हम लोग दुश्मन की नज़र से देखते हैं। क्यों ऐसा नहीं होना चाहिए ना, पुलिस पुलिस होता है, जब वहाँ पे ड्यूटी कर रहा है तो किस लिए कर रहा है, हैं सिर्फ कमाने के लिए कर रहे हो क्या, किस लिए, अपने फर्ज निभाइए ना, वर्दी पहना है तो। यहाँ पे हमारी जनता को, हम लोग को यहाँ चलने फिरने के लिए भी कितना डर होता है, कब बोलो पीछे से आके वार कर देगा। परसों 2 तारीख को ऐसा ही हुआ, वो लड़के लोग आ रहा था अपने घर से, है रास्ता में उन्होंने उनका गाड़ी ओवरटेक करके गाड़ी से उतर के डायरेक्ट उनको बोतल से मारा है उस लड़कों को। ये गलत बात है ना, ऐसा क्यों किया है। ধন্যবাদ জানাইছো আপোনাক আৰু আন কেবাগৰাকীও লোক আছে তেখেতসকলৰ লগত আমি কথা লৈ চেষ্টা কৰিছোঁ। ভাইটি আমি তোমাৰ পৰাও কিছু মুহূৰ্ত পূৰ্বে আমি শুনিছিলোঁ কিছুমান কথা যে আচলতে কিমান নিলজ্জভাৱে আৰক্ষীয়ে প্ৰশাসন ব্যৱস্থাটোৱে আচলতে সেইসকলক সুৰক্ষা দি আহিছে আৰু যাৰ কাৰণে বছৰৰ পিছত বছৰে সেইসকলে ইয়াত দাদাগিৰি চলাইছে তেখেতসকলে, আৰু তাৰপিছতো কিন্তু দেখিবলৈ পোৱা গৈছে যে সেইসকলৰ ক্ষেত্ৰত কিন্তু নীৰৱ হৈ আছে আৰক্ষী। চাওক এই যে আপোনাৰ যে দালাল, এয়া যে গুণ্ডাগিৰি, যে রাইজে আজি প্রশ্ন উত্থাপন করেছে কিন্তু প্রশাসনে একো মাত দিয়া নাই, এতিয়ালৈকে মাত দিয়া নাই। কারণ চক আমি বিগত আজি আজি বলে এই এই যে সিন্ডিকেট চলি আছে, এই সিন্ডিকেট আজির নহয়, বহু আজি বহুত পূর্বরপরা চলি আছে, কিন্তু এই সিন্ডিকেট কোনো বন্ধ করবা নাই। প্রশাসনক আপনি হাজারবার কক, রাইজে মাত মাতক, তেওঁলোকে নুশুনে। চক আজি সাধারণ রাইজে ভুক্তভোগী, সাধারণ রাইজে আজি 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 বলে নহয় আজি অতীতরপরা ভুগি আহিছে, কিন্তু সেইদিনাখন আমাৰ যি স্থানীয় সংবাদদাতা মৌচম বৈশ্যৰ লগত যিখিনি আপোনাৰ মানে সংঘটিত হ'ল ঘটনা, তাৰপিছত আমাৰ সাধাৰণ ৰাইজৰ এটা ভয় হৈছে যে এজন যদি সাংবাদিকক যদি আৰক্ষী থানাৰ সন্মুখত এনেধৰণৰ যদি ব্যৱহাৰ কৰিব পাৰে, তেতিয়াহ'লে থানা এখনৰ সন্মুখত এজন সাধাৰণ লোক, তেতিয়াহ'লে কিমান মানে তাতে আপোনাৰ যেন মানে তেওঁ সাহসত যেন এখন থানাৰ আগত থাকিব পাৰিব, কাৰণ কোনো থাকিব নোৱাৰে। আজি যোৰাবাট আৰক্ষী থানাৰ সন্মুখত আপোনাৰ গোটেই চেণ্ডিকেটৰ গোটেই ল'ৰাবিলাক বহি থাকে, এয়া কোনো স্থানীয় ল'ৰা নহয়, কোনো স্থানীয় যুৱক নহয়, 14 মাইল 12 মাইলত গোটেই আপোনাৰ যি আপোনাৰ চেণ্ডিকেটৰ লগত জড়িত সিহঁত আজি বহি থাকে। আপুনি ৰাতি স্থানীয় ল'ৰা এজনে যদি আপোনাৰ যদি ৰাতি যদি ঘৰত চাউল নাই বা গেছটো খতম হৈছে, আপুনি 2টা বজাত যদি আপুনি গেছটো লৈ যাব ল'ব যাবৰ কাৰণে আপোনাৰ ভয় হ'ব। কাৰণ চাওক যদি কিবা এটা কাৰণত যদি বেলেগ সেই চেণ্ডিকেটৰ ল'ৰাৰ লগত যদি আপোনাৰ যদি কিবা এটা কথাত যদি আপোনাৰ বাৰ্তালাপত বা কিছুমান কথাত যদি তৰ্ক হয়, চাগে আপোনাৰ সেই মৰণ অস্ত্ৰৰ লগত আপোনাৰ মানে মারিব পারে। তেনেকুৱা এতিয়া আমার যোৰাবাটৰ বা আমার যি তামুলিকুচি যি ঠাই বা ডিমৰিয়া এতিয়া মানে পরিবেশটো হৈছে তেনেকুৱা। আমি প্রশাসনক এটাই অনুরোধ করছো যে আৰক্ষী থানাৰ সন্মুখত যদি এনে ধৰণৰ ঘটনা হয়, তেতিয়াহ'লে স্থানীয় যুৱক বা আজি সংবাদদাতাসকলৰ লগত যদি এনেকুৱা ঘটনা হয়, তেতিয়াহ'লে জানো আমি সুৰক্ষিত জানো সুৰক্ষিত নহয়। চাওক আপোনালোকে সেইদিনাখন আমি গোটেইখিনিয়ে এটা বস্তু এটা আমি উত্থাপন কৰিছিলোঁ, আপোনাৰ সংবাদ মাধ্যমেও সেই বস্তুখিনি উত্থাপন কৰিছিল যে আৰক্ষী থানাৰ সন্মুখত আপোনাৰ 8টা 12টা আপোনাৰ CCTV লগোৱা থাকে, কিন্তু গোটেইকেইটা বিকল। ইয়াৰ বিকল হোৱাৰ কাৰণটো বা বিকল হৈ থকাৰ এই যি কাৰণ, সেই কাৰণটো কোনোবাই জানো ওলাইছেনে? ওলোৱা নাই। এই বিকল কৰা হৈছে এইখিনিক যাতে এই যে সাম্ৰাজ্যখিনি চলে, এই যে গুণ্ডাগিৰি যে চলে, এই গুণ্ডাগিৰি যেন এই গুণ্ডাগিৰি যে গুণ্ডাগিৰিখিনি যেন লুকুৱাই ৰাখিব পাৰে, সেইকাৰণে আমি অসমৰ প্ৰশাসনক আমি এটাই অনুৰোধ কৰিছোঁ যে যোৰাবাটবাসীক বা ডিমৰিয়াবাসীক আমাক শান্তিৰে থাকিব দিয়ক। এই গুণ্ডাৰাজ চলিছে আৰু চলিবই, এইটো বন্ধ কৰাক যে মই পুলিচ প্ৰশাসনে যদি বন্ধ কৰিব পাৰে, মই আপোনালোক শতকোটি আপোনালোকৰ মই আপোনাক মানে প্ৰণাম জনাম, কাৰণ এইটো বন্ধ কেতিয়াও কৰিব নোৱাৰে। কিয় বন্ধ কৰিব কিয় নোৱাৰে? চাওক বন্ধ কৰিব নোৱাৰে মানে চাওক আজি যিখিনি আমি সূত্ৰৰ মতে বা যিখিনি স্থানীয় ৰাইজৰ মতে আমি যিখিনি শুনো, কয় যে ওপৰ মহলৰ লগত হাত থকা বুলি কয়। প্ৰথম আজি আজি মোক এতিয়া এতিয়া যে মই আপোনালোকৰ আগত যে কেমেৰাৰ সন্মুখত যে কথাখিনি কৈ আছোঁ, চাগে ৰাতি মোৰ ওপৰত আক্ৰমণ হ'ব পাৰে, কালি চাগে নিশালৈকে বা কালি সন্ধিয়া চাগে মই ঘৰৰ পৰা ওলাই আহিব নোৱাৰিব পাৰোঁ, এনেকুৱা পৰিস্থিতিও চাগে এনেকুৱা ঘটনাও চাগে মোৰ লগত হ'ব পাৰে। তেতিয়া কিন্তু সকলো স্থানীয় কোনো কোনোবা ল'ৰা বা কোনোবা বেলেগ মানুহ কিন্তু মোৰ কাৰণে ওলাই নাহে। আজি যিখিনি কথা মই আপোনালোকৰ আগত ক'লোঁ, এইখিনি কাৰণে চাগে মোৰ ঘৰত চাগে কোনোবাই মোক মাৰিবৰ কাৰণে বা মোক ঘৰৰ পৰা বাহিৰ ওলাবৰ কাৰণে কোনোবাই মোক সকীয়মণি প্ৰদানো কৰিব পাৰে, এইখিনি কথা যে মই আজি আপোনাৰ আগত ক'লোঁ। সেইকাৰণে এই বস্তুখিনি যে আমি যে চাওক আজি মই ওলাই আহিছোঁ নহয়, আৰু বাকীখিনি কিয় ওলাই আহিব ভয় কৰিছে, এইখিনিয়েই কথা হ'ল। কথা আছে যে আৰক্ষীৰ লগতে আচলতে উঠা বহা কৰা বুলিও এটা অভিযোগ আছে সেই যে চক্ৰটোৱে, আৰু যাৰ কাৰণে সেইসকলে আচলতে যেতিয়াই এনেকুৱা ধৰণৰ উদ্ভাণ্ডালি কৰে, দাদাগিৰি কৰে, আৰক্ষী কিন্তু নৰম হৈ পৰে, আৰক্ষী নেদেখা ভাও জুৰি দেখিব। চাওক মই স্থানীয় যুৱক, মই যোৰাবাটৰ আপুনি ৰাতিপুৱা 10টা বজাৰ পৰা ৰাতি মই 2টা বজাতো মোৰ কৰ্মসূত্ৰে বা বিভিন্ন কামৰ কাৰণে মই অহা যোৱা কৰোঁ। ৰাতি যদি 11টা বজাতো যদি মই গুৱাহাটীৰ পৰা যদি মোৰ ঘৰৰ অভিমুখে হওঁ, আৰক্ষী প্ৰশাসনৰ লগত 20-25টা ল'ৰা বহি থকা দেখা পাওঁ গোটেই আউটড্ৰেছত। 14 মাইলত মোৰ বিদ্যালয়খনৰ আগত
विद्यालय जीता मोर स्थानीय युवक युवती मोर भाई अहा जा कर सन्धियार अपना पाँचा बजार ट्यूशन घूरी अहर लराटो कब जो पुलिस प्रशासन दह बीस मानु आपनर आउटडेस बहि थके ठंडार दिन पुलिस जुई पुवे थके তেতিয়া হলে আপুনি কি প্ৰশ্ন কৰিব স্থানীয় যুৱকে যদি প্ৰশ্ন কৰিব যায় পুলিচ প্ৰশাসনৰ কোন বহি আছে কব যে মানে আপোনাৰ যে কিবা এটা মেনেজমেণ্টৰ লগত আমি প্ৰশাসনক প্ৰশ্ন সুধিব বিচাৰিছোঁ এইবিলাক ভেৰুনীয়া গুণ্ডা নেকি ইয়াৰ ভেৰুনীয়া গুণ্ডা বাহিনী নেকি আৰু এই ভেৰুনীয়া গুণ্ডা বাহিনীক কোনে ইহঁতক নাকি লগাব আৰু আমাৰ ইয়াত এটা এটা বিশেষ এটা আমাৰ এটা মানে মানে বিশেষ বুলি কিয় এই কাৰণে কৈছোঁ যে এই ঘটনাটোৰ আমাৰ ফলাফল কিয় পোৱা নাই যে এইখিনি হৈছে আমাৰ অসম মেঘালয় সীমান্ত আজি যদি আমার এই ঘাইপথটো যি ঘাইপথ রাষ্ট্রীয় ঘাইপথ আছে ঘাইপথ ইফালে যদি আপনার কিবা এটা ঘটনা সংঘটিত হয় অসম আরক্ষীর বলে কয় ইফালে যদি এটা ঘটনা সংঘটিত হয় মেঘালয় আরক্ষীর বলে কয় আর সময় মতে কিন্তু মেঘালয় আরক্ষীও আহি নাপায় অসম আরক্ষীও আহি নাপায় আর সেই বিষয়টো গোটাই লেহেমিয়া হয়ে পড়ে আর লেহেমিয়া হয়ে ফলার হওয়ার ফলত আমার গোটেই বিষয়টো যি ঘটনাটোর আপনার তদন্ত হব লাগছিল সেই ঘটনাটো তদন্ত নহয় সেইকাৰণে আমি প্ৰশাসনক বা যি আপোনাৰ যে বৰ্ডাৰ পুলিচ থাকে সেই বৰ্ডাৰ পুলিচক আমি অনুৰোধ জনাইছোঁ যে এইবিলাক ঘটনা সৰু ঘটনা নহয় এইবিলাক ঘটনাৰ আমাক দাবী জনাইছোঁ যে এইবিলাক ঘটনা আৰু পুনৰ নঘটে ধন্যবাদ জনাইছোঁ অধিক স্পষ্টভাৱে এইসমূহ কথা কৈছে অধিক স্পষ্টভাৱে এইসমূহ কথা কোৱা হৈছে নিশাৰ ভাগত প্ৰকৃততে জৰাবাটত কি চলে জৰাবাটৰ এই চক্ৰৰ আঁৰত আচলতে কোন জড়িত আছে কিয় এই চক্ৰটো উৎখাত নহয় এই সমুলেঞ্চে কথা এইসকল স্থানীয় বাসী উল্লেখ কৰিছে আচলতে প্ৰতিগৰাকী ইয়াত ভুক্তভোগী প্ৰতিগৰাকী এই মূৰত শংকিত কাৰণ হয়তো এই এনেকুৱা ধৰণৰ পৰিৱেশ হয়তো তেখেতসকলে সদায় চকুৰ সন্মুখত দেখি আহিছে কিন্তু তাৰপিছতো তেখেতসকলে ওলাই আহিব পৰা নাই কাৰণ আৰক্ষী প্ৰশাসনে তেখেতসকলক সহায় নকৰে আৰু যাৰ কাৰণে তেখেতসকলে গোটেই পৰিৱেশটো চকুৰ সন্মুখতে চাই থাকিবলগীয়া হৈছে কিন্তু প্ৰশ্ন হৈছে ৰাজ্য চৰকাৰে দুইখন চৰকাৰৰ বিষয়ে এই মুহূৰ্তত যিহেতুকে আহিছে গতিকে এই গোটেই বিষয়টো কিদৰে মীমাংসা কৰা হ'ব আৰু যিহেতু অসম আৰক্ষীৰ বিৰুদ্ধে অভিযোগ আহিছে জৰাবাট আৰক্ষীৰ বিৰুদ্ধে অভিযোগ আহিছে আৰক্ষীৰ সৈতে একেলগে বহি সেইসকলে মিটি ৰেলী কৰে আৰক্ষীৰ সৈতে বহি একেলগে চাহ কাপ হাতত তুলি লয় আৰু সেই চক্ৰটোকে তেখেতসকলে কিয় ইয়াত বহি থাকিবলৈ দিয়া হয় কিয় আচলতে নিশাৰ অন্ধকাৰত যেতিয়া ট্ৰাকসমূহ পাৰ হয় তেতিয়া মোটা অংকৰ ধন দিবলগীয়া হয় থকা নিদিলে সেইসমূহ বাহন পাৰ হৈ যাবলৈ দিয়া নহয় এনে কেতবোৰ যিসমূহ তথ্য আহিছে এইসমূহ তথ্যৰ হয়তো সঠিক তদন্তৰ প্ৰয়োজনীয়তা আছে আৰক্ষী যদি সঠিক তদন্ত কৰে নিশ্চয়কৈ পহৰলৈ আহিব কিন্তু কিমান দিন এই গোটেই বিষয় এতিয়া লুকাই ৰাখিব এয়াও হৈ পৰিছে আটাইতকৈ লক্ষণীয় বিষয় নে সময়ৰ হাতত এনেবোৰ কথাবোৰ আচলতে মাৰ যাব সময়ৰ হাতত এনেবোৰ কথা লুকাই থাকিব সেয়াও হৈ পৰিছে লক্ষণীয় নিশ্চয়ভাৱে গৃহ বিভাগে এই ক্ষেত্ৰত অধিক লক্ষ্য দি জৰাবাটত কি চলে আচলতে নিশাৰ অন্ধকাৰত জৰাবাটত আচলতে সঁচাকৈ গুণ্ডাগিৰি দপদপনি চলে নেকি গুণ্ডাগিৰি আচলতে কোন সেইসকল কাৰ আশীৰ্বাদত চলিছে এই সকলো বিষয়ে তদন্ত কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ